హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ HariniDifferentThoughts. ఈరోజు బ్లాగ్ ఏంటంటే ఫైనల్గా ఎల్వినో కెఫే అయితే ఓపెన్ అయిపోయిందన్నమాట. అయితే మా మామయ్య కెఫే అనమాట. ఎంతో కష్టపడి అయితే ఫైనల్గా ఈ స్టేజ్కి అయితే వచ్చేసాడు. అండ్ నియర్ బై ఉప్పలైతే ప్రతి ఒక్కరైతే వచ్చేసి విజిట్ అయితే కావండి. అండ్ ప్రతి ఒక్కరైతే ఎల్వినో కెఫేకి అయితే వెళ్ళండి. ప్రతి ఒక్కరైతే ఉప్పల్ బలైతే అనమాట. ఇదైతే మన బ్రాండ్ అయితే ప్రమోట్ చేశాడు. అండ్ చాలా టేస్టీగా ఉన్నాయి ఫుడ్ కూడా. అండ్ కునాఫా చాక్లెట్స్ ఉన్నాయి, చాలా డిఫరెంట్ డిషెస్ ఉన్నాయి. అండ్ ప్రతి ఒక్కరు అయితే రండి. అండ్